హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు, ఏం చేస్తున్నారు? బాగానే ఉన్నారు అనుకుంటున్నాను. వెల్కమ్ బ్యాక్ టు మై ఛానల్ కిర్రాక్ వ్లాగ్స్. నెల్లూరు జిల్లాలో ఉన్నటువంటి kovuru ప్రాంతం కూడా వరద నీటిలో మునిగిపోయింది. సోమశిల డ్యాంకు కడప నుంచి వరద నీరు భారీగా వచ్చి చేరడంతో ఈ డ్యామ్ నుంచి సముద్రానికి నీటిని వదులుతారు. అలా సోమశిల నుంచి వదిలినటువంటి పూర్తి నీటి మొత్తం అంతా కూడా కోవూరును జల దిగ్బంధంలో చిక్కుకున్నటువంటి పరిస్థితి. కోవూరుతో పాటు చుట్టుప్రక్కల ఉన్న చాలా ప్రాంతాలు వరద నీటిలో మునిగిపోయాయి. చూస్తున్నారా ఫ్రెండ్స్, కొన్ని వందల ఇల్లులు నీటి మునిగాయి. ఈ వరద తీవ్రత వల్ల నేషనల్ హైవేకు గండి పడడంతో వాహనదారులు ఇబ్బందులు ఎదుర్కొంటున్నారు. అయితే జిల్లా యంత్రాంగం బాధితులందరినీ సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. ఫ్రెండ్స్, మీరందరూ ఎక్కడున్నా కానీ క్షేమంగా ఉండండి, ఇంట్లోనే ఉండండి. ఈ వరదలకు ఎక్కడా బయట వెళ్లకుండా క్షేమంగా ఉండాలని కోరుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. మరిన్ని వీడియోస్ అండ్ అప్డేట్స్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. స్టే ట్యూన్ టు కిర్రాక్ వ్లాగ్స్.